Πώς να επιστρέψουμε τα πράγματα στα καλά. Αν δεν φύγουν οι Αμερικάνοι από εκεί Если американцы оттуда не уйдут, και αν δεν φύγει και ο Πρωθυπουργός, ο Πρόεδρος и εκεί, если президент тоже не уйдет, δεν θα αλλάξουν τα πράγματα. ничего не изменится. Η Αμερική θέλει την Ουκρανία σαν ένα προθάλαμο για να μπει στη Ρωσία. Америка хочет иметь Украину как площадку для того, чтобы войти в Россию. Πάρτε το είδηση, καταλάβετε το. Поймите это. Όσο θα έχει Αμερικάνους εκεί και θα έχουν επίρρεια στους πολιτικούς, δεν θα σταματήσει ο πόλεμος. И сколько бы там не продолжали находиться американцы, насколько они будут влиять на политиков, война не прекратится. Η αρχή της Αμερικής είναι να διαλύει τα кράτη και να τα εξαφανίζει. Америка что хочет? Разрушить страны, их ликвидировать и чтобы те исчезли.